สบายดี แม่เตย ป๊าด เจ้าสิไปไส คือแต่งตัวสวยแท้ ฮะ มาเตอะ ยามตอนเที่ยง ฮะ มาคอยเบิ่งสวน ว่าซะ อย่าเป็นเพิ่นว่างเวียก คือแต่งตัวสวยแท้นี่ อ๋อ เออ อาบน้ำสระกันแล้ว เหรอ มาคอยเบิ่งสวน จ้า เจ้ากินข้าวเที่ยงละ กินแล้ว กินกับเต๋อ ซุปเห็ด โอ้ เพิ่นได้ซุปเห็ดมาแต่ก็เลย มื้อเช้านี่ว่าได้กินซุปเนาะ อันซุปหยังก็ ซุปมะเขือ จ้า โอ้ ตอนเที่ยงได้กินซุปเห็ด จ้า เพิ่งพาแสนดีกลับมา เจ้ามาคอยเบิ่งสวน ย่านมันย่างหนีเอาหรือจั่งเด้อนี่ เออ ย่านมันย่างหนี ย่านสวนมันย่างหนี โอ้ ก็นึกว่าเพิ่นสิไปงานทางใด เพิ่นคือแต่งตัวสวยได้ซะดอก เต๋อ มาคอยเบิ่งสวน แล้วหลดเมือแบบนี้เหรอ เออ โอ้ย สะออนเพิ่นเด้ เออ เป็นจั่งใดเบิ่งแล้วฮะ เอ็ดอัน เอ็ดให้คนเช่าบ่หรือเอ็ดจั่งใด บ่ว่าสิขายน้ำ บ่ แล้วมาซิมให้หน่อยเด้อ จ้า สิขายน้ำหวาน จ้า น้ำปั่น จ้า คาเฟ่ อ๋อ บัดนี้สิเอาต้นไม้มาปลูก บัดนี้ก็สิได้ จ้า ริมทางนี่แหละ จ้า มาฮดให้หน่อยเด้อ จ้า แล้วก็อย่าลืมปิดก๊อกน้ำได้ โอเค จ้า เออ บ๊ายบาย สวัสดีจ้า เออ ค่อยสิ กลับก่อน มาคอยเบิ่งส่ำนี่แหละ กลับก่อน นะ ขับรถดีๆ เด้อ ไปเด้อ เอ้ย สะออนเพิ่นว่างเวียกทุกคน ตอนเที่ยงนี่แดดฮ้อนๆ นึกว่าเพิ่นสิมาฮดต้นไม้ เพิ่นบอกว่ามาคอยเบิ่งต้นไม้ว่าซะ โอ้ย มันย่านคนบ่อยู่เฮือนนะครับ เพราะปกติผมก็บ่ค่อยได้อยู่เฮือนเนาะ เพิ่งพาแสนดีไปเรียนพิเศษกลับมานะครับ ส่วนเสาร์อาทิตย์ ก็เลยเห็นอุ๊ยปัดมา พอดีผมสิออกไปซื้อแนวกินพอดีนะครับ นี่แหละ ร้านแม่น้องแสนดี แสนดีคาเฟ่นะครับ ไทยย้อคาเฟ่เนี่ย ทุกคนรอติดตามว่าหลังจากนี้สิเป็นจั่งใดนะครับ แล้วคลิปนี้ไปแล้ว สวัสดีครับ